New Tresemme Hydra Matrix Mask Salon Grade Hydration Treatment in a jar. With polyglutamic acid, hydrates 5x more than hyaluronic acid. New Tresemme Hydra Matrix Mask Salon Grade Hydration Treatment in a jar. With polyglutamic حبيب مسك الختام طول حياتي وفي
তোমার तुझी से ही है इश्क मेरा सदियों से तेरा ही सदियों से तेरा ही माहिया रे माहिया रे मेरी आँखों ने देखा है एक ख्वाब तुम्हारा मेरे हाथों की मेहंदी में होगा बस नाम ভাল লাগে মোর তোমার কথা মোর কবিতা কবিতা লাগে ভাল লাগে মোর পল প্রতি পল তোমাকে
मन करता है कभी कभी तुम्हारी इतनी याद आती है, मन करता है सब कुछ छोड़ ছাইরা যদি শুধু শুধু কারোর জন্য কেউ কান্না করে না। চোখের পানি তখনই আসে যখন ভালোবাসা সত্যি হয়। यादों को तेरी हम मिटा ना सके, होके जुदा हम ना जुदा हो। আরে তুই কার জন্য কাঁদিস? যার জন্য কাঁদিস তার মনে এখন অন্য কারো ঠিকানা। আসলেই রে বন্ধু, নারী আমার বুক জীবনে অনেক কঠিন সময় পার করছি, তবে এখন যে সময়টা পার করছি भाई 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 अभी भी उसके मैसेज का इंतजार कर। जाने वाले ছেড়ে তো গেলে, বলে তো গেলে না, এখনো কি তোমার অপেক্ষায় থাকবো নাকি ভুলে যাব? আসমানে তোর বাড়ি বন্ধু, কোন জমিনে ঠিকানা। हम दूर हो ही गए आखिर। ছেড়ে তো গেলে, বলে তো গেলে না, এখনো কি তোমার অপেক্ষায় থাকবো নাকি ভুলে যাব? আসমানে তোর বাড়ি বন্ধু, কোন জমিনে ঠিকানা। हम दूर हो ही गए आखिर, तुम चली गई मुझे छोड़ के, पर जब होश आएगा ना तुमने कुछ खास खो दिया है, मैं बहुत याद आऊंगा तब तुम्हें। याद है क्या कहा था तुमने मेरा हाथ पकड़ के, हम बिछड़ ही नहीं सकते। अब मैं सपनों में मिलूंगा तुम्हें, मेरी आदतों से पीछा छुड़ा नहीं पाओगी। मेरा मनपसंद गाना जब कानों को छुएगा तुम्हारे, अपने ख्याल से मुझे तब कैसे हटाओगी? उस रास्ते से जब गुजरोगी जहां हमारे कदम कभी साथ चले हैं, याद तो आएंगी तुम्हें बातें मेरी, वो लम्हे ही इतने सुकून भरे हैं। मेरी बताई हुई किताब जब पढ़ने बैठोगी ना, उसके हर अक्षर में तुम्हें मेरी आवाज सुनाई देगी। এই গানটা তাকেই শেয়ার কর। और हाँ, मुझ पर बॉल मत फेंक। ভালোবাসা এমন একটা জিনিস যা ভাবলে শেষ হয় না, আর না ভাবলে ঘুম হয় না। প্রিয়জনের কাছে থাকলে বোঝা যায় না, আর দূরে গেলে মন মানে না। তোমাকে ছাড়তে পারলে তো অনেক আগে ছাইড়া দিতাম, অনেক শখের মানুষ তো, তাই আজও ছাড়তে পারি নাই। मेरी स्किन का ग्लो लिटरली तब से वापस आया जब से मैंने ये रेने एवरीडे। সবচেয়ে ভুল করেছি আমি অল্প বয়সে ভালোবেসে, না পেলাম সুখ, না পেলাম তাকে, নিজের হাতে জীবনটাকে করে দিলাম শেষ। আসমানে তো
আমি শূন্যতা দিয়ে ভরা এক সমুদ্র, যেখানে সুখের ঢেউ কখনো আসে না। জানি না তোমার সে দামি মনে আমার কখনো জায়গা হবে কিনা। বিচ্ছেদের পর অপেক্ষা ছাড়া কিছুই আর করা যায় না। আমি তোমাকে এখনো ভালোবাসি, আমি চাই তুমি সেটা বোঝো, কিন্তু কি করে বোঝাবো? তোমার সাথে তো আর কথাই হয় না। তোরই ব্যথায় দুটি চোখে কে হবে রে জল। যদি তুমি বুঝতে তোমার সাথে কথা না বলে থাকার যন্ত্রণা কথা নেই, তাহলে তুমি সব নিয়ম ভেঙে হলেও আমাকে চাইতে। দিল মরিয়া জানে না মেরা দিল ক্যা। একটা মানুষকে আমি বুঝাইতেই পারলাম না যে আমি তারে কতটা ভালোবাসি। आज मैं आपको ऐसे टेलीग्राम चैनल का लिंक दे रहा हूं जहां पे आपको वुमेन्स BBL की हर एक अपडेट